ফিরিস্তার বাদশার হতা ফুনের। রিবই বিন আমের এবং হুযায়ফা ইবনে ইয়ামান রাদিয়াল্লাহু তাআলা বয়ান ফরমান, ও কিসরার বাদশা, তুঁই যেই পরিবেশ লইয়েরে মানুষর লয় হতা হঅর, এই পরিবেশত আঁরা তোঁয়ার লয় হতা হইতাম ন। কারণ আঁরার নবীর শিক্ষা, অয়তো বিয়াগ্গুন চেয়ারত বইয়েরে হতা হইবো, না হয় বিয়াগ্গুন থিয়াইয়েরে হতা হইবো, না হয় বিয়াগ্গুন বই বইয়েরে হতা হইবো। হয়তো যেট্টা মানুষ আছে বিয়াগ্গুনর চেয়ারর ব্যবস্থা গরি দঅ, নয়তো তোঁয়ার শরীরত্তুন চেয়ার ছাড়িয়েরে তুঁই পর্যন্ত বইয়েরে হতা হঅ, তুঁইও বইয়েরে হতা হঅ। তুঁই চেয়ারত বই থাইবে, আঁরা বিয়াগ্গুন থিয়াই দিয়েরে তোঁয়ার লয় হতা হইয়ুম, ইয়ান আঁরার নবীর শিক্ষা ন। আঁরার নবীর শিক্ষা অইলদে, অয়তো বিয়াগ্গুন চেয়ারত বইয়েরে হতা হইবো, না হয় বিয়াগ্গুন থিয়াইয়েরে হতা হইবো, না হয় বিয়াগ্গুন মেডিত বইয়েরে হতা হইবো, বিয়াগ্গুন এক পরিবেশত বইয়েরে হতা হইবো। এ হতা হওয়ার পরে কিসরার বাদশার মাথা গরম অই গেল। কিসরার বাদশার মাথা গরম অই গেল। এই মানুষগুলো কত বড় গাদ্দার। আঁর রাজকীয় দরবারত হানা খাইবার গই, ফরি গেলে হানা তুয়াই রাখি, আর মেহমান খান, মেহমানর সম্মান নষ্ট গরি। আঁর রাজদরবারত ঢুকিবার সময় রাজকীয় পোশাক পরিধান গরি ঢুকিবার হতা আছিল। রাজকীয় পোশাক পরিধান ন গরি আঁর ছবি নষ্ট গরি, আঁর নিয়ম কানুন দুই নম্বর নষ্ট গরি, তিন নম্বর আঁর রাজদরবারত ঢুকিবার সময় মাথারে নিচু গরি ঢুকিবার হতা আছিল। তারা ইয়ান মানে না, ইয়ান ক্যান্সেল গরি দিল। চতুর্থ নম্বর, আঁর রাজদরবারত ঢুকিয়েরে বিয়াগ্গুনর সামনে আঁর সম্মান হানি গরি, আঁর সম্মান হানি গরি, আঁরে বেইজ্জত গরি দিল। এরপরে কিসরার বাদশা এক ফেরগো মেডি লইয়েরে, ইরানর এক ফেরগো মেডি লইয়েরে, রিবই বিন আমেরর মাথাত তুলি দি। রিবই বিন আমের এক ফেরগো মাথাত মেডি লইয়েরে যারগই। আঁরা আইচ্ছিলাম যে যুদ্ধ গরিয়েরে ইরানর মেডি আঁরা দখল গইজ্জুম। কিন্তু দেখিলাম যে ইরানর বাদশা যুদ্ধবিহীন আঁরারে ইরানর মেডির মালিক বানাই দিয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। এ হতা হইয়েরে যারগই। ইরানর বাদশা, এই কিসরার বাদশার দিলত হতা লাগিল, হতা তো হাছা দে। ইতারা তো আঁরার লয় যুদ্ধ গরি মানে ইরানিয়ান বিজয় গরিবার হতা আছিল। আঁরা যুদ্ধ গরা